కష్టాల సొడిగుండంలో రైతు కుటుంబం అప్పుల బాధతో రైతన్నకు గుండెపోటు. ఆ రైతన్న మృతితో పీకల్లోతు కష్టాలలో ఆ కుటుంబం ప్రభుత్వ సహాయం కోసం ఎదురుచూపు. మృతునికి నలుగురు కూతుర్లు. తన కూతుర్ల భవిష్యత్తు ఏంటని రోధిస్తున్న మృతుని భార్య. పిల్లలకు విద్యతోనే మంచి భవిష్యత్తు అందించగలను అన్న తలంపుతో తనకున్న కొద్దిపాటి పొలంతో పాటు మరికొంత కౌలుకు తీసుకుని రుణం చేసి వ్యవసాయం చేసిన ఓ రైతన్న పంట దిగుబడి చేతికొచ్చే సమయానికి పతనమైన ధరలతో హతాశుడయ్యాడు. ధరలు పెరిగిపోవటం, వ్యవసాయ రుణం పెరిగిపోవటంతో రుణం తీర్చే మార్గం లేక తీవ్ర మానసిక వేదనకు గురి గుండెపోటుకు లోనై చికిత్స పొందుతూ ఇటీవల మృతి చెందాడు. వివరాల్లోకి వెళితే తలుపుల మేజర్ పంచాయతీకి ఉబ్బరవాండ్లపల్లి గ్రామానికి చెందిన రైతు ఓబుల్రెడ్డి 45 సంవత్సరాలు. కృష్ణవేణి దంపతులకు 4 కుమార్తెలు. సంతానం ఓబుల్రెడ్డి తన గ్రామంలో తనకున్న కొద్దిపాటి పొలంతో పాటు మరికొంత పొలాన్ని కౌలుకు తీసుకుని వ్యవసాయం కోసం తెలిసిన వారి దగ్గర అప్పు తీసుకుని వ్యవసాయం చేసేవాడు. పంట చేతికొచ్చే సమయానికి ధరలు పడిపోవటంతో గత కొన్ని రోజులుగా మానసికంగా సంఘర్షణకు లోనవుతూ ఉన్నాడు. వ్యవసాయ రుణం తీర్చే మార్గం లేకపోవటం, అప్పు ఇచ్చిన వారికి తిరిగి చెల్లించాలని ఆవేదనకు గురై గుండెపోటుకు లోనయ్యాడు. గుండెపోటుతో బాధపడుతున్న రైతు ఓబుల్రెడ్డిని మెరుగైన చికిత్స కోసం తిరుపతికి తరలించి చికిత్స అందిస్తుండగా చికిత్స పొందుతూ మృతి చెందాడు. వ్యవసాయం కోసం చేసిన అప్పులు తీర్చడానికి మార్గం లేక భర్త మృతి చెందటం, చికిత్స కోసం తీసుకున్న రుణం తీర్చే మార్గం లేక మృతుని భార్య కృష్ణవేణి మానసిక వేదనకు గురై మాకు దిక్కెవరు దేవుడా, బిడ్డలను ఎలా పోషించాలి దేవుడా అంటూ రోధిస్తోంది. మృతుని కుటుంబాన్ని ప్రభుత్వం, దాతలు ఆదుకోవాలని గ్రామస్తులు కోరారు. నలుగురు ఆడపిల్లలు మీ కొడుకు చనిపోయిన తర్వాత మీ దగ్గరే ఉన్నారు వీళ్ళంతా. మీరేం చూస్తాను చిన్న, మీరు చిన్న మా భర్త అర్ధాంతరంగా అనారోగ్యంతో మరణించినారు. మేము ఇప్పుడు మా అత్తమ్మ దగ్గర ఉంటున్నాము. నాకు 4 పిల్లలు, ఆడపిల్లలు. మీరేదన్నా కానీ మాకు సాయం చేస్తారని ఆశిస్తున్నాము. మీరెవరన్నా దాతలు కానీ, స్వచ్ఛంద సంస్థలు కానీ ఏదన్నా మా బిడ్డలకు చేయతనిల్లని కోరుకుంటున్నాము. అందరికీ నమస్కారం. వెలుగు చీకటిలోన తోడై నిలిచే నాన్న, వదిలేసావా నన్ను ఎడబాటున. కసిరే వేదనలోన మసిలే ధైర్యం లేని పసివాణ్ణేలే ఇంకా ఎదమాటున. మదిలో ఎంతో దిగులే ఉన్నా నవ్వుతూ నన్నే పెంచావు నాన్న. కరిగే మైనవుతున్నా నిసిలో వెలుగై నడిపావు నాన్న. వెలుగు చీకటిలోన తోడై నిలిచి